จื้อตี้ฮอมใหม่นี่ยังบ่ส่งไปเตื้อ ดีแล้ว เจ้า สาธุ จะไปเมืองปานก่อนเน่อ เจ้า เจ้า ไปหาแม่คำนวณ แม่คำนวณบ้านดินดำ เจริญปอนอี่แม่ เจ้า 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 ปี้น้องเมืองปานนี่ ตั๋วแทนเมืองปานนี่ เมืองปานก็มีบ่กี่คนตี้โทรมา อี่แม่เป๋นนึ่งในหั้นเนาะ ฟังกั๋นหมดอะ ก็จะไปกับคนดูสาวๆ แต่ก็บ่โทร เออ วันพูกมาฟังอันนี้เน่ออี่แม่ เออ หยังก็ มันยังหวานนะฮะ ยังมัน บอกป้าหมออะ บอกป้าหมอ เหมารถมาม่วนนะ ฟังอันเตสน์มหาจาตุสงเครื่อง วันหน้าจะเอาไปอันเตสน์จะซ่อนนะ ถ้าเปิงใจ๋ จะไปจัดกิจกรรมหยัง ระดมทุนหยังได้สบายมากเลย บอกแม่หมอเน่อ บอกป้าหมอเน่อ มันซื้อกับป้ากั๋นเก่า มันจะตักหนักเนาะ ไปประเพณีกันห่างเป็นกั๋น ปะบอกป้าหมอ บอกแม่ฉลาดเขานะ มาสักกั๋นก่ะ เออ แม่ฉลาดจ๋ำหันไปนะ เจ้า ท่านอาจ๋ารย์เนี่ยมันบอก มันคนหมอแล้วอะ บอกเดี๋ยวนี้เปิ้นฟังอะ แม่มัน ก็ปัญญามันไก๋กั๋นนะ เจ้า อ่ะ บอกปี้น้องเจซ้อน บอกเนี้ย เออ จวนกั๋นนะ จวนกั๋นมา มาฟัง เออ มาฟัง เจ้า จะหาทางอยู่เจ้า สาธุ สาธุแม่ เจ้า กราบไหว้สาเจ้า เจริญปอน โอ้ แม่อุ๊ยสาว สาวขึ้นสาวลง บ่ใจ้สาวน้อยสักกำ เจ้า ไหว้สาเจ้า สาว สาวไปไก๋หน่อย สาวไปไหน สาวไปไก๋หน่อย ไปทางบ้านเนี่ย แม่อุ๊ยสาว สาวขึ้นสาวลง แต่สาวน้อย สาวไปไก๋ สาวไปไก๋ สาวขึ้นสาวลง นี่ก็อีแม่ว่า สาวลง เจ้า เจ้า กำลังใจ๋หั้นเน่อ ขอบคุณอีแม่ เออ ดีกั๋นเนาะ ฟังทุกรูปทุกองค์เน่อแม่เน่อ ฟังเพลงนั่น นั่นน่ะ เพลงกี่อันน่ะ หยังก็ ดอกบัวน่ะ คำขวัญน่ะ เออ ม่วนกา เจ้า ฮ้องหื้อได้เน่อ เออ ถ้าฮ้องไปม่วนได้ เออ ถ้าฮ้องคนเดียวได้ เออ ดีแล้ว ดีแล้ว ฮ้องไปตวย จิตใจ๋เฮาจะได้เบิกบาน ก๋ำลังใจ๋ตวยเน่อ สาธุ บุญฮักษา มันฮ้อนได้บ้างเลย เออ เจ้า อ่ะ หนาว เฮาหนาว เจ้านี่แม่ บ๊ายบาย ไปตวยจิตใจ๋เฮาจะได้เบิกบาน เจริญปอนแม่สุแก้ว ก๋ำลังใจ๋ตวยเน่อ สาธุ บุญฮักษา มันฮ้อนแล้วค่ะเนย เออ เจ้า อ่ะ หนาว เฮาหนาว เจ้านี่แม่ บ๊ายบาย เจริญปอนแม่สุแก้ว คำอ้วน ศรีโพธาราม เสียงดับ เสียงเบา อีแม่ อู้ดังๆ ปอละเจ้า เอาหม้อเอี้ยกะเจ้า เออ เนี่ยกะ ตะกี้มันได้ยินน่ะ เสียงอยู่ในอ่องปู๋พุ้นน่ะ เจ้า แม่ฟังไว้สมัครขันนั้น ประธานละเจ้า อ๋อ ตั้งแต่ไหว้พระมา แสดงว่ากำลังตื่นต๋อนนั้นกะ โอ้ แม่ โอ้ วันนี้วันจันทร์ มันก็ฟังเปิดไว้เลย เจ้า เออ เดี๋ยวจะไปกิ๋นก๋วยเตี๋ยวอยู่เน่อ ถ้าไปละปูนก่อน วันตี้ 2 เจ้า มาเลยเจ้า วันตี้ 1 วันตี้ 29 ลูกนี้ไปก็จะสดขึ้น โอ้ อีแม่เฮานี่เตียวแต่ว่านี่ 29 นี่ก็จะไปดอยหล่อนี่ ออกจากอัน เจ้า เจ้าขุนนี่ก็จะไปดอยหล่อ จะผ่านลำปูนหั้นเน่อ เจ้า จะไปผ่านร้านอีแม่หั้นน่ะ เจ้า มาเลยเจ้า มาเลยเจ้า วันตี้ 2 จะมีงานตี้อันพระธาตุดอยน้อย จะไปจ้วยเปิ้นก่อน เจ้า เจ้า บ้านน้องเจ้าขุนงามเนาะ อ๋อ งามล่ะ เออ นี่เขาจัดรายก๋านอยู่บ้านเปิ้นนี่ โอ้ อากาศดีเนาะ อันจะเอากุญแจหื้อหลวงป้ออันไว้ลูกนึ่งอี้ลอ เพื่อหลวงป้อมาอี้วะ อ๋อ ไว้ดู ไว้ดู เออ สาธุ สาธุ ก็จะขึ้นยังไงไม่ได้ก่อเจ้า วันตี้ 29 นี่แม่ อ๋อ วันตี้ 29 เจ้า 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 สาธุนะแม่นะ เจ้า มาเน่อ มาแอ่วบ้านใหม่เปิ้น เจ้า เจ้า เดี๋ยวจะปาไปส่ง เจริญปอนแม่ฟองเมืองมาล่า เออ ปิดแล้วเนาะ วิทยุ ตะกี้มันได้ยินเสียง ได้ยินแต่เสียงแม่อันสุดแก้วพุ้นน่ะ เจริญปอนแม่ ตื่นแล้ว ฮับสายแล้ว โอ้ ฮับสายแล้ว เออ อู้เลย สาธุจุดเนอ พระอาจารย์ วันนี้ เจ้า ได้ไหว้พระตวยเนอ เออ น่ะ ตื่นเจ๊าเนาะ เออ ทำขนมอย่างไปกาดแล้วก็หื้อลาบไปกาดแล้วก็มาไหว้พระตวย อ๋อ โอ้ อันเนี้ยขนม วันนี้ คืนกะ ฮะ เนี่ยขนมกลางคืนเนี่ยกะ เออ กลางคืนเนี่ยแม่เจ้าละกะ ต้องเยียะสดเนาะ แล้วส่งหื้อเปิ้นไปเนาะ เจ้า อ๋อ ดี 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 อันนี้ อันหยังก็หอม เอาเข้าแม่ตวยเน่อ หอมอันนี้ตี้ อันหลวงปู่อย่าลอย ไปหอมอันนี้อย่าลอย ธรรมาสกะ เจ้า หลวงปู่ 100 ธรรมาส 100 แม่ฟอง เจ้า เมืองมาล่า เจ้า 200 เน่อ เจ้า น่า ถ้ามาบ้านแม่ไลเน่อ กว่าอันนี้เน่อ อู้กั๋นแล้ว อ๋อ เจ้า นะ เจ้า เจ้า จะไปอยู่ ไปบ้านแม่ไล น่ะ เจ้า ถ้าจะมาตอนนั้น ถ้าจะ อันแม่จะไปหากั๋นฮะ เจ้า อีแม่ อ่ะ ลุก เจ้า งาน เจ้า ดอยหล่อมา อาจจะแวะ สาธุเน่อ สาธุ บุญรักษา เจ้าแม่ เจ้า เจ้า อ่ะ ศรัทธาญาติโยม อ่ะ ปอก่อนบ่ ฮะ ช่วงนี้นะ แม่ดาราหนองแผกสารภี แม่ดวงดีนารัตตะ ดวงดีนารัตตะนี่มาสามสาย บ่ตันได้ฮับเน่อ อีแม่ เอามาแล้ว เอาฮับนารัตตะเหียก่อน ญี่ปุ่นนี่เนี่ย โอ้ หุมฟังรายก๋านธรรมะ ว่าอย่างใดนารัตตะ ท่านมา จะมาดอยหล่อกะ เอ๊ะ ได้ข่าวแล้วนี่ ฮะ ก็ว่าตะกี้ลูก ฮะ มันก็เอาสตางค์หอมมีแม่แล้วก็มาเอาไปเด้อ แม่นเลย หอมใส่หื้อ อันนั้นมันก็ เออ ก็บอกแล้วเหรอ แต่ว่าบอกแล้วมันจะกาหอมหลวงปู่นั่นน่ะ หึ นั่นน่ะ หอมหลวงปู่ 100 ธรรมาส 100 มันจะกา จ้ะ จ้ะ ได้กะ แล้วก็มาดอยหล่อ หมู่อื่นๆ ใผจะหอมตวยก็เขียน เออ เขียนซองไว้เน่อ ใผจะหอมตวยอีแม่ก็เขียนซองไว้ จะหอมไปธรรมาสกาหยังกา เดี๋ยวจะไปเก็บเอา จ้ะ เจ้า สาธุ สาธุ ตี้จะมาดอยหล่อนะ เออ ก็จะลวดมาไปกะ นั่นแหละ แหละ แหละ ของหัวดอยหล่อนี่ หึ สาธุ สาธุ บุญฮักษา เจ้า สาธุเจ้า เจริญปอนแม่ดารา โอ้ คนงามมาแล้ว ดารามาแล้ว การเจ้า บุญมีอยู่เน่อ โทรตั้งเมื่อใดเมื่อเบาแล้ว ตั้งแต่แรกตั้งแต่โทรถามหมู่ ถ้าเป๋นโทรถาม สาธุ ท่านสบายดีเนาะ สบายดีโยมแม่ กู้สิ่งกู้อย่างแม่ฟังแต๊เน่อ เออ ดีครับ ตั้งแต่ตุ๊ลุงมาแล้ว ขอฮะ โอ้ ได้บุญกำนี้กำนึ่งเน่อ เออ สาธุ นี่จะได้ปะ ได้อยู่ ได้เซลไปหาก่อนจ้ะ ว่าเดี๋ยวนี้มันก่อยเกินเนาะ เจ้า อีแม่ก็ม่วนอกม่วนใจ๋เน่อ แม่ได้ฟังเทศน์แล้วม่วน เออ ดีแล้วเนาะ บุญเก่า บุญเก่าเฮาก็เกยฟัง จาติก่อนเฮาก็เกยทำเนาะ มันฟังแล้วมันเลยม่วนใจ๋น่ะ ม่วนใจ๋ได้ปะ ได้อัน ได้ยินท่าน โอ้ เฮาอย่ามาม่วนใจ๋เมินแล้วบ่ได้ฟังเลยเนาะ โอ้ล่ะ วันนี้ เออ เออ โชคดีแต๊ โชคดีว่าเน่อ เออ สาธุ จ้างได้ปะกั๋นอยู่เนาะ ไม่ได้ ก็ เจ้า แม่ ตึงได้ปะนาเนาะ เจ้า สาธุนะ คนเดียวก็บ่ค่อยเก่งไปละ ว่าเดี๋ยวนี้น่ะ เจ้า เราก็อยู่ ในมือก็บ่ค่อยดี เอามือไปตุ๊กก็ใส่รถเวสป้าตั๋วเก่าเนี่ย เป๋นฮอยเน่อ ก็ไหนก็ได้วันนี้ เออ สาธุ อ้าว ชั่วโมงนี้จะพักผ่อนก่อนเน่อโยมแม่เน่อ บุญรักษานะ สาธุ สาธุ ขอหื้อท่านเป๋นคนผู้นำตี้เก่งๆ อย่างอี้มาไปเมินๆ เน่อ โอ้ อยู่กั๋น ขอบคุณ ขอบคุณเจ้า เข้าอกเข้าใจ๋กู้อย่าง เจ้า สาธุ สาธุ อ้าว ป้อหนานประเสริฐนาน้อย สดมาแล้ว รับเลย อ่ะ ไหว้สาครับ พ่อลูกพระอาจ๋ารย์ครับ อีก ต๋ามรับฟังอยู่เน่อครับ ตั้งแต่สวดเทศน์มาแล้ว แต่ว่ามันบ่ได้ฟัง ปล่อยเขาอันนี้ก่อนนี่แหละ จ้ะ ชัดเจนดีเน่อ ลูกเน่อ เออ ฟังแล้วก็ โอ้ ม่วนใจ๋เหมือนกั๋น เป๋นคติสอนใจ๋ดีลูกเนาะ จ้ะ เออ ฟังเฮาฟังไปก็ดี เฮาทำคำสอน เจ้า ก็ อยู่ในจิตในใจ๋เฮาก็เจริญรุ่งเรืองดี ดีแล้วเนาะ มี ครับ ธรรมะชุบใจ๋ ชุ่มใจ๋ เนาะ ธรรมะ อันก็ว่าธรรมะชุบใจ๋ น้ำ เฮาฟังไปแล้ว น้ำหยังก็ มันก็ตึง ฮะ กิโลกินนะครับ ฮะ น้ำใสล้างหน้าหยังก็ ว่าอย่างใดก็ เออ นี่ตี้ป้อฟังนี่ อันนี่นะ สถานีอัน ธรรมะย่ำใจ๋ น้ำใส ครับ ย่ำ ล้างหน้าอีกละ เออ เออ ครับ อันเปิ้นว่าแสงเทียนสว่างต๋า แสงธรรมส่องใจ๋ น้ำธรรมส่องใจ๋ น้ำใสล้างหน้า เออ เฮาฟังแล้ว นั่นแหละ มันตึงอยู่ในอกในใจ๋เฮา เออ ครับ สาธุ สาธุ ขอบคุณป้อนะ ครับ ก๋ำลังใจ๋ หื้อ ขอบคุณปี้น้องเมืองน่าน อยู่ ดีมีสุข อันยังเป๋นโฮลมใสแก่บอกต่อไปครับ ฮักษาข่าวดีเน่อลูกเน่อ สาธุป้อ ขอบคุณปี้น้องเมืองน่านทุกท่านทุกคนตวยเน่อ แม่นวลยอดคำปัน บ้านก๋ำแปงหิน สายสุดท้ายเน่อ ในชั่วโมงนี้ เจ้า ไหว้สาเจ้า เอาหมาเห่ามันหยังนะ แลนกะ หมาเห่ายัง โอ้ มันเห่าตั้งแต่เจ๊าติ เมื่อ 2 โมงมาแล้วนะ หมาเห่าแลนกะ หึ ไม่พอละ ถ้ามันแลนกับเต่าอะ มันจังเห่าไอ้เหี้ยเฮ้ย มันเห่าไปเห่ามาต๋ามหน้าบ้านเนี่ย เออ เจ้า เจ้า ดีละ มันป้องกั๋น เนี่ย แม่ว่า เออ แม่ลูกฮอม อันหลวงปู่หื้อแม่ร้อยแล้วแม่โอนพร้อมตึงธรรมาสน์เน่อ เจ้า ได้ แม่ ได้ เจ้า เจ้า แม่จะโอนไปหื้อ ยังบ่ฮู้โอนวันใดกั๋นนะ เป๋นหยัง เป๋นหยัง เอี้ยกะ แม่โทรมามันอยู่แล้ว แม่ตึงมีเวลาเที่ยววัน วันนี้ เป๋นหยัง ไปเก็บกาแฟอยู่ เออ ละ ดีละ เจ้า ไป ฮอมหื้อร้อย หลวงปู่เน่อ เจ้า ดีแล้ว ได้บุญตวยกั๋นละเนาะ เจ้า อ้าว บุญฮักษาอี่แม่เน่อ เจ้า อ้าว ศรัทธาญาติโยมในชั่วโมงนี้ขอพักสายก่อนเน่อ ใผจะโทรมาไว้ ใผจะโทรมาไว้ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงาม ก๋ำลังเกาะสัญญาณอยู่ยาย มีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ก๋ำลังเกาะสัญญาณอยู่เน่อ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ศรัทธาญาติโยม โอ้ เผลออันเอามือไปกดใส่โทรศัพท์ปิด ศรัทธา เวลาพักช่วงเนาะ เวลาพักเบรก เวลาพักเบรกว่าอั้น ขอพักเบรกกำเน่ออี้นะ พักเบรกฟังเข้าเพลงสักเพลงสองเพลง บางพ่องเปิ้นโทรมาอยู่ ก็ต้องปิดโทรศัพท์ ลืมไปว่าเอาโทรศัพท์ปล่อยอัน เปิ้นเรียกว่าปล่อยสัญญาณอินเทอร์เน็ตเข้าไปตี้อันโน้ตบุ๊ก ลายลุนะ ปิดไปแล้วเถิงฮู้ตั๋วว่า โอ้ ต๋ายแล้วอี้นะ กว่าจะกู้คืนมาได้ใจ๊เวลา ก็มีคนโทรเข้ามาว่า โทรเข้ามา แม่ยายพรโทรเข้ามาแจ้งว่าเสียงมันดับไป เสียงมันเงียบไปเอกอะ ก็ฮู้อยู่ว่าเสียงมันดับไป เนื่องจากว่าต้นทางของเฮาเนี่ยเนาะ ปิดไวไฟเปิ้นน่ะ ก็วันหลังถ้าสมมุติว่าจัดรายก๋าน 2 ชั่วโมงอย่างอี้เนาะ ศรัทธา ถ้าเปิดสายฮับสายไป มันก็อาจจะเลยเวลาตี๋ 4 ไปสักหน้อย แล้วก็ถ้าบอกว่า อัน พักก่อนเน่อ เข้าเพลงก่อนเน่ออี้นะ หยุดเหียกำ ผังโทรมาเตื้อ รอโทรมาต๋อนตี๋ 4:45 ประมาณนั้นก็จะเปิดสายแหมครั้งอี้เนาะ ตะกี้นี่เลยเป๋นเหตุ กู้เตื้อจะเยียะอย่างเงี้ยก็คือ ถ้าบ่ปิดสาย ศรัทธาก็โทรมา ช่วงต้นชั่วโมง บ่ได้อู้หยังอะ เปิ้นโทรมาติ๊กๆ อะ ก็เลยต้องปิดสาย โอ้ ปิดสายก๋ายเป๋นว่าปิดไวไฟไปตวยตะกี้นะ ก็เรียบร้อยแล้วเนาะ กลับมาเหมือนเดิมแล้ว ขอบคุณเจ้าหน้าที่สถานีตวย จ้วยเกาะสัญญาณครั้งใหม่ นี่หื้อเนาะ เงียบไปสักกำ ตะกี้หลายคนก็ตกอกตกใจ๋ อาตมาก็เหงื่อแตกเลยอยู่ต๋อนนี้นะ ลองเปิดโทรศัพท์ใหม่เข้าไปรีเซ็ตใหม่ทั้งหมด เพื่อจะเอาไวไฟมาใจ๊กับโน้ตบุ๊กคอมพิวเตอร์ตี้นี่ เอา ศรัทธาอี่ป้ออี่แม่ ทีแรกว่าจะอู้เรื่องก๋านงานของวัดพระพุทธบาทอุดมน้ำบ่อสวาตวยในช่วงวันนี้เนาะ อู้เถิงอานิสงส์ของก๋านได้ตานธรรมาสน์นะ ศรัทธา แต่พอดีว่า วันนี้ถ้าอู้เรื่องของวัดพระบาทอุดมน้ำบ่อสวาก็จะ งานของหลวงปู่มันวันพูกวันฮือแล้วเนาะ สำหรับพระบาทอุดมน้ำบ่อสวาเอาไปเป๋นวันจันทร์เนาะ ศรัทธา อาตมา วันอังคารวันพรุ่งนี้เนาะ ต๋อนก๋างคืน อาตมาจะได้นำเรื่องราวของงานตี้จะจัดขึ้นตี้วัดพระพุทธบาทอุดมน้ำบ่อสวามาแจ้งบอกหื้อศรัทธาญาติโยมได้ฮับทราบอีกครั้งนึ่ง ใผตี้จะหื้อฮอมธรรมาสน์นะ ธรรมาสน์ซึ่งจะซื้อไปถวายเป๋นมุทิตาสักการะกับหลวงปู่ ท่านหลวงป้อท่านพระครูสุจิตานุรักษ์ วัดพระพุทธบาทอุดมน้ำบ่อสวา ในวันตี้ 21 เดือนมีนานั้น ก็สามารถ แจ้ง ถ้าลำปางนี้บอกตี้อาตมาก็ได้ หรือว่าครูบาอาจ๋ารย์ตี้จัดรายก๋านทุกรูปทุกองค์เนาะ ตี้ลำปางของเฮา ต้านอาจ๋ารย์พระมหานพดลก็ได้ พระครูสิริธรรมบัณฑิตก็ได้ ลูกเณรไอซ์ก็ได้ ต้านเสน่ห์กาหลงก็ได้ ตุ๊ปี้เก๋ก็ได้นะ ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ได้หมด ต้านอาจ๋ารย์ตุ๊ปี้แวงก็ได้เนาะ ใผเป๋นแฟนคลับของเปิ้นอยากจะร่วมบุญกับหลวงป้ออำเภอฝางก็แจ้งบอกมาได้ และถ้าตางเวียงป่าเป้าเนาะ ก็ติดต๋ามตี้อัน หลวงปู่พระครูปฏิภาณธรรมทินเนาะ ศรัทธาญาติโยมตังหลาย ส่วนถ้าเมืองฝางก็ตี้แม่จงดี เชื้อกันทา ถ้าเจียงใหม่ก็ทุกรูปทุกองค์ ต้านตุ๊ลุงยองก็ดี พระครูอภิวัฒน์ พระครูกัลยาณประโมทย์ของหลวงป้อสถิตสารคุณ หลวงป้อพระครูวรธรรมนาถ หลวงป้อพระครูสังวรศิลาภิรักษ์ ได้หมดนะ ศรัทธา แจ้งบอกกับเปิ้นได้เนาะ วันพุธตี้ 28 นี้เนาะ เจ้าจะเข้าไปบ้านน้องเจ้าขุน วันงานแต๊ๆ บ่ได้ไป จะไปก่อนเนาะเจ้า จะประมาณก่อนเพลจะไปเจอกั๋นก่อเจ้า อี้นะ โยมแม่ แม่ครูเกษณี แม่ครูธัญญา ของขวัญของน้องเจ้าขุนนะครับ ก็คือร้องเพลงนะครับผม ร้องเพลงเป็นศิลปิน เป็นศิลปินนะครับ นักศิลปินร้องเพลงนะครับผม อยากเป็นมากๆ นะครับผม แล้วก็ช่วยเป็นกำลังใจให้ผมด้วยนะครับ แล้วก็อย่าลืมมาขึ้นบ้านใหม่วันที่ 29 นี้นะครับผม อย่าลืมมากันเยอะๆ นะครับ มาเป็นกำลังใจให้น้องเจ้าขุนด้วยนะครับ ขอบคุณครับ นะ นะ นะครับผม แล้วก็ช่วยเป็นกำลังใจให้ผมด้วยนะครับ แล้วก็อย่าลืมมาขึ้นบ้านใหม่วันที่ 29 นี้นะครับผม อย่าลืมมากันเยอะๆ นะครับ มาเป็นกำลังใจให้น้องเจ้าขุนด้วยนะครับ ขอบคุณครับ นะ นะ ของขวัญของน้องเจ้าขุน อ้าว อัน เจ้าขุนแทรกเข้ามา แม่ครูธัญญา แม่ครูธัญญาแจ้งมาว่าจะมาวันตี้ 28 นี่นะ ก็บ่ฮู้เตื้อเนาะ แม่ครู อาจจะปะหรืออาจจะไม่ปะเนาะ ดูว่าวันตี้ 28 ติดภาระธุระตี้ลำปาง ก็ถ้าบ่ติดหยังก็จะมาเป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยมตี้เปิ้นมาเตรียมก๋านเตรียมงาน ตลอดเถิงศรัทธาญาติโยมตี้จะเดินตางมาจากหลายตี้หลายแห่งตี้จะมาวันดา ก็จะมาดูแลลูกเต้าตวย ถ้าว่าง ถ้าอย่างใดดี ถ้าบ่ติดอะหยังเนาะ ถ้าเป๋นภาระธุระตี้บ่นักหนาหยังก็จะขออนุญาตครูบาอาจ๋ารย์มาจ้วยลูกขุนก่อน แต่ถ้ามีภาระธุระหยังก็คงจะว่ากั๋นไปต๋ามนะ ศรัทธาญาติโยม ตะกี้ก็ได้อู้กั๋นเถิงเรื่องของงานพระราชทานเพลิงศพพระเดชพระคุณหลวงปู่เนาะ ศรัทธา เนื่องจากตี้เวลามีน้อยแล้ว ก็ต้องอาศัยช่องทางก๋านประชาสัมพันธ์ตรงนี้ หื้อกับศรัทธาญาติโยมต้านสาธุชนตังหลายได้ฮับทราบเถิงข่าวสารงานบุญตี้จะมีขึ้น เกี่ยวเนื่องกับงานพระราชทานเพลิงศพพระเดชพระคุณหลวงปู่พระราชธรรมาลังการ ก็จะมีวันตี้ 27 นี้เนาะ ตางหลวงป้อพระครูอนุศาสน์วรธรรมได้เมตตามอบภาระธุระหื้อกับตางวิทยาลัยสงฆ์นครลำปางเป๋นเจ้าภาพในก๋านเคลื่อนศพของหลวงปู่ แล้วก็พร้อมกับสานุศิษย์ตังหลายเคลื่อนศพของหลวงปู่มา แล้วก็จะตั้งเตสน์ธรรมหลวง ตั้งธรรมหลวงเนาะ อุทิศเป๋นเตสน์ธรรมหลวง ตั้งธรรมหลวง เพื่อจะอุทิศเป๋นทักษิณานุปทานกิจหื้อกับหลวงปู่พระราชธรรมาลังการ ซึ่งเปิ้นปรารภอยากจะฟังธรรมมหาชาติแบบประยุกต์ หรือว่าแบบทรงเครื่อง ในงานตั้งธรรมหลวงปี๋ตี้ผ่านมา แต่หลวงปู่อาพาธแล้วก็มรณภาพไป เลยบ่ได้มีโอกาสได้ฟัง แล้วก็ปี๋ตี้ผ่านมาเฮาก็เลยบ่ได้จัดหื้อเปิ้น ปี๋นี้วันงานพระราชทานเพลิงศพหลวงปู่วันแรก จะตี้วิทยาลัยสงฆ์นครลำปาง ก็ได้กราบนิมนต์ครูบาอาจ๋ารย์ต้านพระอธิการเสวต ปัญญาวชิโร พระอาจ๋ารย์ดานุพล มุนิวังโส ตุ๊ปี้เก๋ ตุ๊ปี้ต้อมเนาะ คณะเสน่ห์กาหลง ได้มาเตสน์มหาชาติทรงเครื่อง เพื่อจะอุทิศเป๋นกัลปนาทักษิณานุปทานกิจหื้อกับพระเดชพระคุณหลวงปู่ ตลอดเถิงฉลองศรัทธาสาธุชนตังหลาย ตี้ยังบ่เกยได้ยินได้ฟังกำเตื้อ จะได้ยินได้ฟังในงานนี้ เฮาเคลื่อนศพต๋อนเจ๊าเนาะ ต๋อนเจ๊า 9 โมงมาเถิงตี้วิทยาลัยสงฆ์นครลำปาง จัดแจ๋งแต่งดาอย่างเรียบร้อยแล้ว ก็คงประมาณเวลาบ่ายโมง บ่าย 2 โมงนี้ จะเป๋นก๋านตั้งธรรมหลวง เตสน์ธรรมหลวง ต๋อนนี้ได้แจ้งครูบาอาจ๋ารย์ครอบครัวคลื่นสีขาว หลวงปู่พระครูปฏิภาณธรรมทิน ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมไปแล้วว่า เวลาตี้จะเตสน์คงประมาณบ่าย 2 เนาะ ถ้าจ๊ากว่านั้นนี่มันเตสน์ 3-4 ชั่วโมง มันก็จะค่ำจะมืด จวนกับก๋านสวดอภิธรรมในช่วงของก๋านคืน ศรัทธา ได้อู้กั๋นปรารภกั๋นอย่างอี้นะ ก็แจ้งหื้อศรัทธาสาธุชน ครอบครัวคลื่นสีขาว ตังเจียงใหม่ ตังละปูน ตังลำปาง ตี้บ่ปอไก๋กั๋น ตังเจียงฮายเนาะ ได้ไปฟังเตสน์มหาชาติทรงเครื่องตวยกั๋น ได้ไปเป๋นเจ้าภาพสำหรับก๋านเตสน์ตวยกั๋น 13 กัณฑ์เนาะ ศรัทธา 13 กัณฑ์ เป๋นก๋านเตสน์แบบประยุกต์ กัณฑ์เทศน์มหาชาตินะ เดี๋ยวขออ่านต๋ามประกาศนี้ คณะสงฆ์นักเผยแผ่จังหวัดลำปาง สถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ร่วมกับเครือข่ายคลื่นสีขาวเพื่อชาวประชา ขอเจิญร่วมทำบุญเป๋นเจ้าภาพกัณฑ์เตสน์ เจ้าภาพสวดพระอภิธรรม ในงานพิธีบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพ พระธรรมาลังการ จันทร์กตปุญโญ อายุ 94 พรรษา 74 อดีตเจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง อดีตตี้ปรึกษาเจ้าคณะภาค 6 ณ เมรุชั่วคราววิทยาลัยสงฆ์นครลำปาง ตำบลศาลา อำเภอเกาะคา จังหวัดลำปาง ในงานวันตี้ 27 นั้นจะมีเตสน์มหาชาติทรงเครื่องล้านนา อานิสงส์เวสสันดรชาดกแบบประยุกต์ ในวันอังคารตี้ 27 กุมภาพันธ์ 2567 แสดงพระธรรมเตสนาแบบสองธรรมาสน์ โดยพระอธิการเสวต ปัญญาวชิโร หรือว่าเสน่ห์กาหลง และพระอนุพล ดานุพล มุนิวังโส ตุเก นะ พร้อมคณะละครนักเรียนแปดจังหวัดภาคเหนือ จะมีละอ่อนตี้เป๋นนักเรียนตี้เป๋นทีมงาน จะมา เรียกว่าเป๋นแสดงละครธรรมะประกอบเรื่องของเวสสันดรชาดกแบบทรงเครื่องนี้ เจิญร่วมเป๋นเจ้าภาพกัณฑ์เทศน์สวดพระอภิธรรมต๋ามเจตนาศรัทธา โดยร่วมทำบุญได้ตี้ธนาคารกรุงไทย หมายเลขบัญชี 503 307 9360 ธนาคารกรุงไทย 503 307 9360 ศรัทธาญาติโยมจดไว้เหียเน่อ 503 307 9360 นะ สามารถโอนปัจจัยมาร่วมบุญได้ในเลขบัญชีนี้ได้เลย เป๋นเลขบัญชีเฉพาะกิจ ตี้ใจ๊เพื่อจะระดมทุนในก๋านจ้วยงานศพของพระเดช งานพระราชทานเพลิงศพพระเดชพระคุณหลวงปู่ โดยเฉพาะส่วนของวันตี้ 27 นั้น เป๋นในนามคณะครอบครัวคลื่นสีขาว และก็ 106.50 เมกะเฮิรตซ์ พระสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง เฮาเป๋นเจ้าภาพร่วมกั๋น ก็เจริญปอน ศรัทธาสาธุชนญาติโยมตังหลายได้ติดต่อติดต๋ามกั๋นมาได้เน่อ ติดต่อตี้อาตมาพระมหาสมชาติ ชาตปัญโญ ก็เบอร์โทรเนี้ย ศรัทธา 0808844173 แล้วก็เจ้าหน้าตี้สถานีก็น้องแอม พัชริยา ฟองจันตา 0931879939 เนาะ ก็ขออู้เอิญบอก อู้เอิญเจิญจวนบอกกล่าวข่าวบุญนี้หื้อกับศรัทธานะบุญทุกท่านทุกคนได้ฮับทราบโดยพร้อมเพรียงกั๋น ได้ติดต่อกั๋นนะ ได้จ้วยเหลือกั๋น ได้ติดต๋ามกิจกรรมตี้เฮาจะได้กระทำกั๋นนี้ โดยพร้อมเพรียงกั๋นเนาะ โอกาสตี้จะได้ร่วมบุญกับงานศพครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าพระมหาเถระ อย่างพระเดชพระคุณหลวงปู่นี้ก็ยากเน่อ ศรัทธา อายุ 93 94 ปี๋ พรรษา 74 ก็เป๋นพระมหาเถระต๋นบุญรูปนึ่งของจังหวัดลำปางของเฮา เป๋นผู้ตี้มีคุณูปการต่อวงการก๋านศึกษาของคณะสงฆ์จังหวัดลำปาง คณะสงฆ์จังหวัดลำปาง ถ้าบ่มีพระเดชพระคุณหลวงปู่ก็คงจะลำบากเหมือนกั๋นในก๋านตี้จะทำหื้อเกิดก๋านศึกษาขึ้นใน จังหวัดลำปางของเฮาได้ เพราะมันมีเหตุมีปัจจัยหลายอย่างตี้บ่ใจ้ง่ายเลย สำหรับก๋านตี้จะสร้างวิทยาลัยสงฆ์นครลำปางขึ้น ศรัทธา แต่ก็เป๋นเรื่องตี้ผ่านมาแล้วเนาะ ณ ปัจจุบันนี้วิทยาลัยสงฆ์นครลำปางได้ถูกก่อตั้งขึ้นอย่างถูกต้อง แล้วก็มีพระนิสิตนักศึกษา แล้วศรัทธาญาติโยมตี้มาฮ่ำเฮียนสมทบ จบไปหลายรุ่นแล้ว หลายปันคนแล้วศรัทธา หลายปันคนแล้วตี้จบจากวิทยาลัยสงฆ์นครลำปางของเฮาไป ก็จะเกิดจากบุญกุศลตี้หลวงปู่เปิ้นได้สร้างได้ทำ ก่อร่างสร้างแป๋ง หื้อกับลูกกับหลานได้มีโอกาสฮ่ำ ได้มีโอกาสเฮียนเนาะ ถ้าบ่มีคนอย่างพระเดชพระคุณหลวงปู่ก็ยากเนาะศรัทธา ตี้จะเกิดวิทยาลัยสงฆ์นครลำปางขึ้น เฮาก็มาระลึกเถิงบุญคุณของต้าน ทำบุญทำกุศลอุทิศไปหื้อกับเปิ้น วาระสุดท้ายแล้วศรัทธา เหลือเวลาอีกบ่กี่วันตี้สรีระสังขารหลวงปู่จะอยู่กับเฮานี่ วันตี้ 27 คือวันตี้ 26 วันจันทร์ตี้ 26 วันเนี้ยเนาะ ก๋างคืน จะมีสวดพระอภิธรรมตี้วัดบุญญาวาสวิหารพระอารามหลวง เป๋นคืนสุดท้ายตี้จะทำตี้วัดบุญญาวาสวิหาร ศรัทธาสาธุชนตังหลายจะเอาน้ำดื่มไปถวายเป๋นโรงตานก็เอาไปกั๋นเนาะ น้ำดื่มต๋อนนี้ต้องก๋านปริมาณเยอะพอสมควร เนื่องจากว่าตี้วิทยาลัยสงฆ์นครลำปางเฮาเป๋นเจ้าภาพเนาะ ก็มีน้ำอยู่ส่วนนึ่ง แต่คงบ่เพียงพอ น้ำตี้มีอยู่ ถ้าศรัทธาสาธุชนต้านตังหลาย อยากจะ โอ้ ไปทำโรงทานร่วมกับงานพระราชทานเพลิงศพของหลวงปู่ สิ่งตี้ต้องก๋านในช่วงนี้ เวลานี้ก็คือน้ำดื่มนะ บ่ต้องเอาขวดใหญ่ อี่ป้ออี่แม่ตังหลาย เอาขวดประมาณแก้วนึ่งเนี่ยเนาะ หมอกพอดื่ม ดื่มหมดในครั้งเดียว ถ้าเอาเหลือไว้อย่างไว้ บางเตื้อเปิ้นกิ๋นแล้วก็เอาวางหั้นเหีย เหลือไว้บ่ดาย เสียดายของเนาะ ขวดใหญ่ๆ ก็ 10 บาทเนี่ย กิ๋นเหียบาทเดียวเนี่ย โอ้ บางคน เสียดายอันมูลค่าราคาตี้มีอยู่ในน้ำนั้น ราคา 10 บาท เฮากิ๋นบาทเดียว ตี้เหลือเอาทิ้งเหีย คนตี้เปิ้นเอามาออกโรงทานก็เสียดายของเปิ้น ฉะนั้นถ้าเฮาจะออกโรงทาน เฮาก็จะเอาน้อยๆ เอาเนาะ เอาขวดน้อยๆ ปอละศรัทธา มันราคาบ่แปง แพ็คนึ่งก็ประมาณ 25-30 บาท เป๋นเจ้าภาพคนแพ็คสองแพ็ค ก็ขอใจ๊พื้นที่เวทีตรงนี้ แจ้งบอกหื้อกับศรัทธาสาธุชนตังหลายได้ฮับทราบเนาะ ว่าต้องก๋านน้ำดื่มปริมาณเยอะพอควรตี้จะเอามาร่วมในงานศพของพระเดชพระคุณหลวงปู่ในวันตี้ ตั้งแต่วันตี้ 26 นี้ไปเนาะ ตี้วัดบุญญาวาสวิหาร ไปจ๋นเถิงตี้วิทยาลัยสงฆ์นครลำปาง ตั้งแต่วันตี้ 27 เถิงวันตี้ 3 27 28 29 วันตี้ 1 วันตี้ 2 วันตี้ 3 ก็ 6 วันตี้จะอยู่ตี้วิทยาลัยสงฆ์นครลำปาง ก็ทุกค่ำคืนก็จะมีก๋านสวดพระอภิธรรมเนาะศรัทธา อาตมาถ้าบ่ติดภาระธุระหยังต่างๆ ก็จะไปนอนปู้นนะ นอนตี้วิทยาลัยสงฆ์นครลำปาง จะได้จ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ กับทีมงานถ่ายทอด น้องแอมเขา น้องนัทเขานี่ก็จะเป๋นทีมงานถ่ายทอดสด ถ่ายทอดรายก๋าน ถ่ายทอดตังเสียง ถ่ายทอดตังภาพ หื้อกับศรัทธาสาธุชนต้านเจ้าตังหลายได้ติดต๋ามเนาะ ได้ติดต๋ามข่าวสารงานบุญของพระเดชพระคุณหลวงปู่อย่างต่อเนื่อง ตึงภาพตึงเสียง จะบันทึกไว้เป๋นประวัติศาสตร์ของลำปางของเฮา ตี้พระมหาเถระผู้มีคุณูปการต่อก๋านศึกษาของคณะสงฆ์จังหวัดลำปาง และผู้เป๋นตี้เปิ้งของพระสงฆ์องค์สังฆเจ้า ตลอดเถิงทายกทายิกา ในก๋านพัฒนาวัดวาอารามต่างๆ ตลอดอายุของก๋านเป๋นพระสังฆาธิการ เป๋นพระคณะเจ้าปกครองต่างๆ ผลงานของหลวงปู่หลายด้านหลายอย่างตี้เป๋นตี้ประจักษ์ หื้อกับคนลำปางได้ฮู้จัก ตลอดเถิงลูกศิษย์ลูกหาตี้ไปอยู่หลายๆ จังหวัด พระสงฆ์องค์สังฆเจ้าในพื้นตี้จังหวัดภาคเหนือของเฮา ส่วนใหญ่ก็จะฮู้จักจื้อเสียงเรียงนาม คุณงามความดีของหลวงปู่เป๋นอย่างดีศรัทธาเนาะ ศรัทธาอี่ป้ออี่แม่หลายต้านหลายคน ตี้เป๋นลูกเป๋นหลานเปิ้นก็ดี เป๋นลูกศิษย์ลูกหาก็ดี มีข้อมูลต่างๆ เกี่ยวกับหลวงปู่ก็โทรมาอู้มาจ๋ากั๋นก็ได้เนาะ ตี้ฟังรายก๋านอยู่ โอ้ ข้าเจ้าเป๋นลูกเป๋นหลานเปิ้น หลวงปู่นาอย่างอั้นอย่างอี้ ก็บอกกั๋นได้เนาะ อ่ะ ในช่วงโมงนี้ศรัทธาญาติโยม อาตมาจะเปิดสายนักหน่อย เพื่อจะหื้อศรัทธาญาติโยมได้โทรเข้ามา อาจจะมาฮ่ายฮอมก็ได้ หรือว่าอาจจะมาแจ้งผลก๋านฮับฟัง หรือจะอู้จ๋ากั๋นเรื่องใดก็สุดแท้แต่ศรัทธาเนาะ ต๋อนนี้ตี 4:31 นาที จะหื้อเวลาเถิง 30 นาทีเนาะ ก็อู้จ๋ากั๋นไปตวย แล้วก็เปิดสายไปตวยก็แล้วกั๋น สำหรับเลขตี้บัญชีตี้สามารถจะโอนปัจจัยมาสนับสนุนในกิจกรรมครั้งนี้นะ ศรัทธาญาติโยม เลขตี้บัญชี 503 เนาะ 503 503 307 9360 นะ เลขตี้บัญชี เป๋นบัญชีตี้เปิดร่วมกั๋นของอาจ๋ารย์พระมหานพดล พระมหาบวรวิทย์ น้องแอม พัชริยา ฟองจันตา เป๋นทำหน้าตี้ได้เปิดบัญชีไว้เนาะ ศรัทธาสาธุชนตังหลายสามารถโอนปัจจัยมาร่วมบุญได้เนาะ ธนาคารกรุงไทยเนาะ ธนาคารกรุงไทยสาขาประตูใจ๋นะ ศรัทธา ธนาคารกรุงไทย สามารถโอนปัจจัยมาสนับสนุนร่วมบุญในงานศพของพระเดชพระคุณหลวงปู่ได้ เปิดบัญชีโดยท่านอาจารย์พระมหานพดล สุวรรณเมธี หรือว่านพดล มีคำเหลือง และพระมหาบวรวิทย์ อายุมั่น และนางสาวพัชริยา ฟองจันตาเนาะ นพดล มีคำเหลือง บวรวิทย์ อายุมั่น แล้วก็พัชริยา ฟองจันตา ทำหน้าตี้เป๋นตั๋วแทนของครอบครัว 106.50 เมกะเฮิรตซ์ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง พระสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง เปิดบัญชีก๋างไว้หื้อ เป๋นบัญชีตี้ใจ๊ในก๋านกิจกรรมของสถานีวิทยุตวย แล้วก็เป๋นบัญชีตี้จะใจ๊ในงานศพของพระเดชพระคุณหลวงปู่ในวันตี้ 27 ตี้เน้นวันตี้ 27 เพราะว่าวันตี้ 27 นี้เฮาเป๋นเจ้าภาพร่วมกั๋น ส่วนวันอื่นๆ นั้นก็มีเจ้าภาพคณะต่างๆ ได้เป๋นเจ้าภาพอยู่แล้วเนาะ ปัจจัยทั้งหมดเนาะ หักค่าใจ๊จ่ายเกี่ยวกับก๋านเตสน์ก๋านหยังต่างๆ เรียบร้อยแล้ว ตี้ใจ๊ในก๋านบำเพ็ญบุญบำเพ็ญกุศล ก็จะได้น้อมถวายฝ่ายจัดก๋านจัดงานในงานพระราชทานเพลิงศพหลวงปู่ต่อไป ส่วนใดขาดส่วนใดบ่ปอ ก็จะได้เอาไปเตรียมประเติมในส่วนนั้น ต๋อนนี้ก็มีอีกเรื่องนึ่งก็คือหนังสือในตี้ระลึกในงานศพของหลวงปู่ เป๋นหนังสือเล่มใหญ่นะ ศรัทธาญาติโยม หลายร้อยหน้าตวยกั๋น เล่มหนาปึกเลย ราคาตี้เปิ้นเอาไปทำนี่ตกอยู่ 200 บาท 200 กว่าบาท แต่ว่ากว่านั้นบ่เอาละ เอาแค่ 200 บาท ศรัทธาญาติโยมใผจะเป๋นเจ้าภาพหนังสือตี้จะถวายครูบาอาจ๋ารย์ตี้มาร่วมในงานศพ แล้วก็มอบหื้อศรัทธาญาติโยมแขกผู้มีเกียรติจ๋ำนวนนึ่ง เปิ้นจะพิมพ์เต้าใดยังบ่แน่ใจ๋ แต่แล้วแต่ปัจจัยตี้จะได้มาเนาะ เปิ้นจะมอบไปเรื่อยๆ นะ หนังสือก็คงจะเสร็จประมาณเดือน วันตี้ 3 ก่อนวันตี้ 3 เนี่ย หนังสือถึงจะได้แจกในวันตี้ 3 ศรัทธา วันพระราชทานเพลิงศพเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายตี้อยากจะร่วมบุญเป๋นเจ้าภาพหนังสือก็แจ้งมาได้เนาะ ตี้อาตมาภาพก็ได้ หรือว่าตี้เปิ้นอันได้เป๋นผู้ดำเนินก๋านในเรื่องของหนังสือก็คือท่านอาจ๋ารย์ ด็อกเตอร์เกษรา นะ ตะกี้ได้อ่านเบอร์โทร เบอร์โทรศัพท์เปิ้นไป เดี๋ยวขอดูแหมกำนะ เปิ้นอยู่ในรายก๋านตี้จะแจ้งหื้อศรัทธาญาติโยมได้ฮับทราบอยู่แล้ว เจ้าภาพหนังสือ เจ้าภาพหนังสือ เจ้าภาพหนังสือแม่นก่อ อ๋อ นี่บ่ใจ้ เจ้าภาพหนังสือ โอ้ นกหัสดีลิงค์ โอ้ เปิ้นเอาไว้ตี้หน้านี้งามแต๊ว่า เพิ่งหันภาพ ศรัทธาบ่ได้เข้าไปดูเปิ้นเมินละ นกหัสดีลิงค์ เออ เป๋นเจ้าภาพหนังสือ ตี้ด็อกเตอร์กตัญญู เรือนตุ่น ด็อกเตอร์จิรศักดิ์ ปันลำ นางสาวพัชริยา ฟองจันตา ท่านอาจารย์พัชริยา ฟองจันตา ขอเชิญร่วมเป๋นเจ้าภาพโฮงทานน้ำปานะ หนังสือประวัติ ก๋านเทศน์ก๋านสวดต่างๆ ติดต๋ามรายละเอียดในเพจกิจกรรมก็แล้วกั๋น ครับ อันนี้ก็เป็นนกหัสดีลิงนะครับ ครับ ตัวใหญ่มากเลยนะครับอาจารย์ ใหญ่ที่สุดเลยนะ ช่างบอกว่าเคยสร้างแต่ตัวเล็กๆ นะ ตัวนี้ตัวใหญ่มากเลยนะครับ ซึ่งจะเป็นฐานรองรับสรีระสังขารของพระเดชพระคุณหลวงปู่พระราชธรรมลังการนะครับ ซึ่งจะมีการตานปราสาทนะครับ ในวันที่ 26 กุมภาพันธ์นะครับ หลังจากนั้นก็จะอาราธนาสรีระสังขารของพระเดชพระคุณหลวงปู่วันที่ 27 นะครับ กุมภาพันธ์ ตั้งแต่ช่วงเช้าเวลา 9 โมง ตั้งราชรถที่ไหนครับอาจารย์ครับ ก็คงจะเป็นที่หน้าวัดบุญวาทย์วิหาร หน้าบุญวาทย์วิหารครับ เชิญนะครับ อาราธนาศพหลวงปู่เข้ามา ครับ บนนะ ไอ้ราชรถ ราชรถครับ เรียบร้อย แล้วก็ผู้คนเตรียมพร้อมเรียบร้อยแล้วนะครับ ทางเจ้าหน้าที่จราจรจังหวัดลำปางนะครับ ครับ เนาะ ของอำเภอเมืองลำปางก็จะได้ดูแลเรื่องของ ครับ จราจร ด้าน ครับ จราจรถนนที่จะ ครับ อัญเชิญนะครับ หรือว่าอาราธนาศพของหลวงปู่ครับผม ครับ อันนี้เป็นแบบดั้งเดิม แบบอัตลักษณ์วัฒนธรรมประเพณีส่งสการตานคาบ ครับ นะครับ พระสงฆ์นะครับ พระเถระเท่านั้นนะครับ ที่ ครับ จะมีโอกาสได้นั่งหลังนกหัสดีลิง ซึ่งจะเป็น ครับ พาหนะนำผู้มีบุญนั้นไปสู่ดินแดนพระนิพพานนะครับ ครับ ตามความเชื่อในหลักของทางพระพุทธศาสนา ตั้งแต่วันที่ 27 เป็นต้นไปนะครับ ก็ขอเรียนเชิญพุทธศาสนิกชนนะครับ มาร่วมในงานบำเพ็ญบุญกุศลของพระเดชพระคุณหลวงปู่พระราชธรรมลังการ ไปจนถึงวันที่ 3 มีนาคม เราจะมีพิธี ในงานพระราชทานเพลิงนะครับ คาดว่านะครับ งานนี้เพื่อให้สมเกียรติกับหลวงปู่ ครับ แล้วก็ในบุญกุศลที่หลวงปู่ได้สะสมไว้นะครับ ครับ ตั้งแต่บวชตั้งแต่สามเณรนะครับ เล่าเรียนมาจนถึงก่อสร้างวิทยาลัยสงฆ์นครลำปาง โอ้ เป็นผู้อุปถัมภ์กับ ครับ พุทธศาสนาเป็นอย่างยิ่งครับอาจารย์ครับ ครับ เป็นผู้ก่อตั้งวิทยาลัยสงฆ์นครลำปาง จากวันเป็นเดือนเคลื่อนมาเป็นปี ถึงตอนนี้ก็ 22 ปี 22 ปีนะครับ แล้วก็ท่านก็ดำรงตำแหน่งหลายตำแหน่งด้วยนะครับ ครับ เป็นผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง อดีตเจ้าคณะจังหวัดลำปาง ครับ อดีตนะครับ ผู้ที่ปรึกษาเจ้าคณะภาค 6 นะครับ หลากหลายมากๆ จริงๆ ครับ ก็ขอกราบอาราธนานิมนต์นะครับ โดยเฉพาะลูกศิษย์ลูกหาของพระเดชพระคุณหลวงปู่นะครับ มาตั้งแต่โรงเรียนวิสุทธิยากรนะครับ อายุของพระเดชพระคุณก็ 94 94 ครับ ครับ แล้วก็พรรษา 74 ครับ 74 นะครับ บวชตั้งแต่เล็กแต่น้อย ครับ ก็ติดต่อสอบถามรายละเอียดได้นะครับ สำหรับพุทธศาสนิกชนพุทธบริษัทที่อยากจะร่วมทำบุญทั้งเป็นน้ำปานะโฮงทาน และก็เจ้าภาพต่างๆ ได้ ครับ นะครับ ติดตามทางเพจของเฟซบุ๊กนะครับ ของวิทยาลัยสงฆ์นครลำปาง ช่องทางการข่าวสารนะครับ ในวันนี้ก็ขอประชาสัมพันธ์ไว้แต่เพียงเท่านี้ก่อนนะครับ ครับผม และวันที่ 26 ตานปราสาทนะครับ ครับ 27 เคลื่อนสรีระสังขารของพระเดชพระคุณหลวงปู่จากวัดบุญญาวาสวิหารพระอารามหลวงมาที่วิทยาลัยสงฆ์นครลำปาง อยู่ที่อำเภอ เกาะคาที่นี่เองนะครับ ครับ วันนี้ก็ขอขอบคุณนะครับ แล้วก็เรียนเชิญทุกท่านนะครับ สวัสดีครับ ครับ สวัสดี นั่นก็เป๋นสปอตส่วนนึ่งเนาะ ศรัทธาญาติโยม สปอตส่วนนึ่งของอันงานพระราชทานเพลิงศพพระเดชพระคุณหลวงปู่พระราชธรรมาลังการเนาะ อดีตเจ้าอาวาสวัดบุญญาวาสวิหาร อดีตที่ปรึกษาเจ้าคณะภาค 6 อดีตเจ้าคณะจังหวัดลำปาง หลายอดีต แต่ละอดีตก็เป๋นภาระธุระในศาสนาหลายด้านหลายอย่างศรัทธา ซึ่งถือว่า คณะสงฆ์เผยแผ่จังหวัดลำปาง สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง ร่วมกับเครือข่ายคลื่นสีขาวเพื่อชาวประชา ขอเจิญพุทธศาสนิกชน ร่วมฟังเตสน์มหาชาติ สรงเครื่องล้านนา อานิสงส์เวสสันดรชาดกประยุกต์ และร่วมเป็นเจ้าภาพสวดพระอภิธรรม ในงานพิธีบำเพ็ญกุศลออกเมรุ พระราชทานเพลิงศพ พระราชธรรมาลังการ จันทร์ กตปุญโญ อายุ 94 พรรษา 74 อดีตเจ้าอาวาสวัดบุญวาทย์วิหาร พระอารามหลวง อดีตตี้ปรึกษาเจ้าคณะภาค 6 ณ เมรุชั่วคราว วิทยาลัยสงฆ์นครลำปาง ตำบลศาลา อำเภอเกาะคา จังหวัดลำปาง ในวันอังคารตี้ 27 กุมภาพันธ์ 2567 เวลา 3 โมงแลงเป๋นต้นไป ร่วมเป๋นเจ้าภาพเตศน์มหาจาติ 13 กัณฑ์ เตศน์ทรงเครื่องล้านนาประยุกต์ แสดงพระธรรมเทศนาซองธรรมาสน์ โดยพระอธิการเสวต ปัญญาวชิโร หรือเสน่ห์กาหลง และตุ๊ปี้เก๋ พระดานุพล มุนิวังโส ว่าหื้อก๋านเนี่ย เยียะว่าหื้อเนี่ย นกเก๊าตักต๋าแม่ เปิ้นจะว่าดีกับเปิ้นตุ้ยสูงตั๋วเต้ ๆ นั่นหยัง แข้งมีคืบเดียวนี่ ถ้าไปตรวจนะ เจ็บต๊องนี่ หมอตรวจภายในอกปู้นนี่ โอ้ อันนี้ผมจะฮ้องว่า อันนี้ลอ เฮ้ย ผมฮ้องว่า อันเติบโตแบบพอเพียง เอาขามากับปอเดินเนาะ พร้อมด้วยคณะละครละอ่อนนักเรียน แปดจังหวัดภาคเหนือ ร่วมเป๋นเจ้าภาพกัณฑ์เตศน์ต๋ามปี๋เกิด เจ้าภาพสวดพระอภิธรรมต๋ามเจตนาศรัทธา โดยร่วมทำบุญได้ตี้ธนาคารกรุงไทย หมายเลขบัญชี 503 307 9360 ติดต่อสอบถามได้ตี้เบอร์โทรศัพท์ 080 884 4173 พระมหาสมชาติ ชาตะปัญโญ 093 187 9939 งานสถานีวิทยุ FM 106.5 เมกะเฮิรตซ์ หรือรายก๋านในสถานีวิทยุตี้ท่านก่ำลังติดต๋ามฮับฟังอยู่ในขณะนี้ ศรัทธาญาติโยมเนาะ ก็เป๋นสปอตตี้ตางทีมงานได้ทำไว้ในงานของพระเดชพระคุณหลวงปู่ เอา ศรัทธาอี่ป้ออี่แม่ตังหลาย เปิดสายแล้ว ต๋อนนี้ตี 4 43 นาที 080 8844 173 เนาะ 080 8844 173 ท่านอาจารย์กฤษ พระอาจารย์กฤษ พุทธอุทยานเชียงใหม่ ได้พยายามติดต่อมานึ่งสาย แต่ไม่ได้รับสักกำเมื่อกี้เนาะ เปิ้นวางสายไปเสียก่อน ศรัทธาสาธุชนญาติโยมปี้น้องตางลำปางของเฮา ก็ขอบคุณทุกท่านทุกคนเน้อ ตี้แจ้งความประสงค์จ๋ำนงหมาย จะมาร่วมบุญในวันตี้ 27 กั๋นนี้ แจ้งมากั๋นนักกั๋นหลาย วันก่อนป้อหนานแก้วมูลเนาะ ป้อหนานแก้วมูลบ้านแม่เฟือง ก็แจ้งมาว่าตุ๊ลูกป้อก็จะไปนะ อันวิทยาลัยสงฆ์นครลำปางอยู่ตั๊ดใดก็ไปอย่างใดอี้นะ ก็ได้แจ้งป้อเปิ้นไปแล้วเนาะ ป้อหนาน เจริญปอน ไหว้สาครับ นี่เสียง อำเภอแม่ทาครับ อ๋อ อำเภอแม่ทา โอ้ หายไปเมินอะละโลนี่ โอ้ ไปได้ตับสักเตื้อครับ อี่ป้อ ไปตั้งแต่ตี้ 9 ตุลาไปเดียวก่อน ดู สบายดี ครับ ครับ เออ ใจเลยครับ ป้อหนานหยังก็ หนานปันดอนใจครับ หนาน แม่ทา ตำบลท่าส้มเช้าครับ โอ้ หนานปันนี่เนาะ ครับ บ้านดอนชัย โยมเจ้า โยมชิดหน่อยเราจ้าครับ ท่าส้มเช้า ครับ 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 โอ้ ครับ สาธุ โยมป้อบุญฮักษาป้อเน้อ ครับ ไหว้สาครับ อ้าว เจริญปอน แม่จันเรือนใส เจ้า ฟังอยู่เน้อ ฟังอยู่เน้อ นอนอยู่เน้อ ลุกไปเยียะหยัง หนาว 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 บ้านเจ้าขุนหนาวโถ้ยแม่ เออ ปุ้นก้ำหนาวเลยก้ำหนาวนะ เออ มันอยู่บนดอย บนนั่น บนเนินหน่อย บนหม่อนหน่อยแม่ เจ้า ก็เดี๋ยวแม่จะโอนไป 200 เน้อ ทำบุญตวยเน้อ อ๋อ ทำบุญด้วยลูกขุนกะ ก็ว่าทำบุญไหน ลูกขุนทำวันนั้นแล้วเนาะ ทำบุญหลวงปู่กะ อ๋อ ทำบุญหลวงปู่แหละเจ้าแม่ แม่จันเรือนใสหลวงปู่เจ้า สาธุ สาธุเน้อ เจ้า โยมแม่ แม่จันเรือนใส จากตังเจียงใหม่ศรัทธา อ้าว เจริญปอน เจ้า ฟังอยู่ แม่ฟังอยู่เน้อ เออ เจ้า เออ ฟังจากไหนเน้อ ฟังจากอันนี่นั่นน่ะ สีคำเรดิโอนะเจ้า สีคำเรดิโอ ปุ้นกะ เมืองน่านปุ้นกะนะเนาะ เจ้า โอ้ อี่แม่หยังก่อนี่ แม่สมฤทธิ์เจ้า อ๋อ แม่สมฤทธิ์ หันละ แม่สมฤทธิ์ตะกี้ เออ สาธุ สาธุ เน่อ แม่สมฤทธิ์ อยู่ดีมีสุขเน่อ เจ้า ฟังกั๋นไปเมินๆ ติดต๋ามฮับฟังไปเน่อแม่เน่อ มีโอกาสจะไปแอ่วหานา เจ้า จะมาบ่ได้ นั่นแน่ นั่นแน่ เวลาก็ปะโต้นี่นะ ถ้าจะไปหน้าฮ้อนปุ้นน่ะ เออ ใค่หันแต๊น่ะ โอ้ โอ้ เดี๋ยวจะไปโชว์ตั๋วตี้บ้านอี่ป้อน้อยสมเพชร ป้อหนานนั่นหยังก็ ป้อหนานประเสริฐกำก่อน ไปหาอี่ป้ออี่แม่เขา เออ จ้ะ นั่นน่ะ สาธุแม่เน่อ เจ้า อ้าว บุญฮักษาแม่สำริด นาเหลียง นาเหลียงเมียงน่าน ป้อบุญตัน โอ้ อี่ป้อมาแล้ว อ๋อ กึ๊ดเติงหาอี่ป้อหลายวันละ ป้อบุญตันเจดีย์สามยอด ครับ กราบไหว้สาท่านมหา โอ้ กึ๊ดเติงหากั๋น แต่บ่ได้ยินเสียงเมินก็อะไรหา โอ้ บ่ได้ปะกั๋นจั๊นเมินนะท่านเต๊อะ เนี่ย เออ เออ สักวันนึ่งถ้าจะเจอกั๋นสักตี้ก็ได้นะท่านเอ๋ย เออ นั่นก่ะ นั่นวันตี้ 2 ครับ วันตี้ 2 นั่นมีนานี่จะ วันตี้ 2 มีนาเนาะ จะของหลวงป้อ ฟังธรรมะเจ้านะท่าน เจ้าป้อ ครับ กำลังใจ๋นะท่านเน่อ สาธุป้อเน่อ บุญฮักษาอี่ป้ออยู่ดีมีสุข ครับ ไหว้สา จ้า ป้อบุญตันเจดีย์สามยอดนี่ ปี้น้องละปูนของเฮา โอ้ ติดต๋ามฮับฟัง มาเมินปะกั๋นก็หล่นเข้ากอดกั๋นนะนะ โอ้ เป๋นป้อคนนึ่งตี้อาตมาเคารพนับถือ ปะกั๋นตี้วัดมณฑาทิพย์หลายครั้งหลายคราตวยกั๋นเนาะ อี่ป้อเนาะ เออ ขอบคุณกับศรัทธาญาติโยมตี้เปิ้นฮ่ายฮอมมาเน่อ อันแม่เลิศ ปงลังกา ลำปาง 100 บาท งานหลวงปู่ แม่ศรีสุรินทวงศ์ เขื่อนยาง ร่วมบุญมาแหม 300 บาทนะ แม่จันแก้ว อินตจักร ร่วมบุญธรรมาสน์มา 100 บาท แม่เหรียญ ทาตายุ ลำปาง ร่วมบุญงานศพ งานพระราชทานเพลิงศพหลวงปู่ 100 บาท แล้วก็ธรรมาสน์ 100 บาท แม่ซิม มุนีแก้ว ก็ร่วมบุญงานหลวงปู่ 100 บาท แม่อ้อย แม่สำราญ มโหฬาร ร่วมบุญงานหลวงปู่มา 100 บาท แม่ย่าจันทร์ เรือนใส ร่วมบุญงานหลวงปู่มาตะกี้แหม 200 บาทเน่อ แม่จีรพันธ์ โมป้อ ร่วมบุญธรรมาสน์ 500 บาท ร่วมบุญงานศพหลวงปู่ 200 บาท แม่อุ๊ยติ๊บ มีใจ๋ ร่วมบุญธรรมาสน์ 500 บาท แม่เทียมจันทร์ คนเที่ยง ร่วมบุญหลวงปู่ 100 บาท ธรรมาสน์ 100 บาท ถวายส่วนตั๋ว 100 บาท ป้อนาน อันนี้ แล้วก็มีมูลศรัทธาตะวาได้ปะกั๋น วันก่อนได้ปะกั๋น เปิ้นได้ฝากฮ่ายฝากฮอมมา มีรายก๋านดังนี้ ตะวานี้แม่ย่าผงเนาะ แม่ย่าผง เทพประสานเนาะ ก็ได้ร่วมบุญมา ถวายเป๋นค่าน้ำมกน้ำมัน แล้วก็ถวายฮอมบุญ ฮอมบุญในงานบุญต่างๆ มา ส่วนนึ่ง แล้ววันตี้ 20 ป้อศิลป์ ป้อสน แม่บัวลอย ชัยสวรรค์ บ้านศพก็ แม่สวย ได้ร่วมบุญขึ้นบ้านใหม่เจ้าขุน 100 บาท แล้วก็ร่วมบุญกับอาตมาภาพนะ เป๋นก๋านน้ำมกน้ำมัน 200 บาท แล้วร่วมบุญมา อันนี้ ป้ออิน แม่จัน อจินะ เวียงป่าเป้า ปู่ตะนอน ค่าน้ำมัน 300 บาท แล้วแม่ผวน คนเที่ยง บ้านใหม่วังเหนือ ร่วมบุญค่าน้ำค่าไฟมาแหมซองนึ่ง แม่นางคำอ้าย ร่วมบุญงานศพแม่แก้ว วัดร่างนะ 100 บาท แล้วก็อันนี้ค่าโต๊ะ อันนี้ป้อนาน ป้อนานเหลี่ยม แม่ตอง มุ่งเมิน บ้านดอนแก้ว ล่องเคาะ วังเหนือ ร่วมบุญมา 100 บาท แม่เกียงคำ สุภามูล พร้อมลูกหลาน อันนี้เปิ้นมุทิตาถุงย่ามห้าใบ ต๋อนงานต้านอาจ๋ารย์เปิ้นฝากปัจจัยมา ถวายกับพระทั่วไป น้ำอีก 40 แพ็คเนาะ ก็อนุโมทนาบุญกับอี่แม่เน่อ ตะกี้ป้อสน แม่บัวลอย ชัยสวรรค์ ฝากมาแหม หื้อต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม 200 บาท ต้านสามเณรลักษณ์แหม 100 บาท แล้วก็งานพระราชทานเพลิงศพหลวงปู่แหมตวยแล แม่คำมา แหลมแท้ บ้านแม่พริก วังเหนือ ลำปาง อันนี้ร่วมบุญไปงานศพหลวงปู่ แม่ปัน วงศ์เทพ บ้านแม่พริก ฮ่วมบุญงานศพหลวงปู่ หลวงปู่ลำปาง ฝากต้านสมชาติไปเน่อวะ วันตี้ แม่สน ป้อสน แม่บัวลอย ร่วมบุญไปวัดพระบาทอุดมแหม 300 บาท แม่นางคำอ้าย ร่วมบุญธรรมาสน์พระบาทอุดม 300 บาท แม่อำพร ใจยาเสา วัดเหล่ามณฑาทิพย์ ดอยหล่อ ร่วมบุญวัดพระบาทอุดมแหม 60 บาท แล้วก็แม่เอย วงศ์พันตา บ้านวังมน วังเหนือ ร่วมบุญตานแต้นสังแหม 200 บาท อนุโมทนาบุญเน่อ เจริญปอนโยมแม่ศรีต้นผึ้ง ไหว้สาเจ้าต้านมหา โอ้ อี่แม่บ่ตื่นเตื้อก้านี่ ฮะ แม่ฟังอยู่เน่อ ฮะ บ่ตื่นเตื้อก้านี่แหละ ตื่นก้า ตื่นนี่เจ้าบ่ค่อยสบาย โอ้ เสียงอ่อยๆ เสียงอ่อยๆ บ่ค่อยสบายล่ะ โอ้ เออ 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 ดู ตกอย่างใด รถหยัง รถเครื่อง รถเครื่องกะ โอ้ โอ้ นั่น เออ ไปแอ่วหาเปิ้น ตั๋วไปเป๋นพยาธิไปเหีย เออ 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 เปิ้นว่าอุบัติเหตุเน่อ อุบัติเหตุ เออ อุบัติเหตุเจ้า เออ ป๊นไปละ โอ้ น่ากะ น่ากะ ปะกั๋นสักวัน ต้นผึ้งสารภีนี่บ่ได้ลูก บ่ใจ้ไก๋กั๋นแต๊ว่าลูก เนาะ สัตว์ โอ้ ไปเจื้อ ไปหมั่นอี้เนาะ โอ้ ดี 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 วัดหลวงหยัง เออ โอ้ ลำปางหลวง เจ้า สาธุ อี่แม่เน่อ ขอบคุณนะ บุญฮักษา อ้าว ศรัทธาญาติโยม เอ๊ะ ปี้น้องลำปางอย่างใดดับปิ้งนี่ ลำปางหายแซบหมดกะ ลำปางดับปิ้ง เฮ้ย วันนี้นะ วันหลังชั่วโมง ไอ้ชั่วโมงหลังนี่ตะกี้เปิดได้ยินอยู่นะ หรือว่าเสียงมันบ่ออกวิทยุ ลำปาง แม่ติ๊บบ้านแลง แม่ติ๊บเสียงวิทยุดังก่อ แม่ติ๊บบ้านแลงเสียงวิทยุดังก่อ ลำปางนี่เงียบไปนะ เออ หรือว่าก่ายกั๋นแล้วก็ เปิ้นก่ายตั๋วยังบ่ฮู้เตื้ออี้เนาะ เจ้าอาวาสวัดจันทร์ในมอบอำนาจ เออ อันนี้ข่าว อ่ะ ขอดูอันในไลน์ เผื่อมีคนอันเปิ้นฝากฮอมมาตังไลน์ ผ่อลอมีกำมี ผ่อลอมีกำมี ในไลน์มีใผฝากฮอม ฝากฮอมมาพ่อง วันนี้บ่มีเน่อ เออ แม่อุไรวรรณนี่ลอ แม่อุไรวรรณ แม่ฝาก นมัสก๋านโยมแม่อุไรวรรณ อภิธัญญากร ขอร่วมบุญกับพระอาจ๋ารย์ วัดบุญญาวาส 200 บาท แม่อุไรวรรณ จดเปิ้นก่อน แม่อุไรวรรณ 200 บาท แม่อุไรวรรณ 200 บาท แล้วก็วันตี้ 26 กุมภา เป๋นวันคล้ายวันเกิด ทำบุญคล้ายวันเกิดเจ้า สาธุ วันตี้กะ วันตี้ 26 เนาะ โอ้ เอ้า อวยพรวันเกิดหื้อแม่อุไรวรรณ สาธุ ได้หลาย วันนี้ก็เป๋นวันดี สรีสุปมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย วันนี้เป๋นวันคล้ายวันเกิดของโยมแม่อุไรวรรณ อภิธัญญากร ก็ขอหื้อพละนาบุญ บุญกุศลตี้โยมแม่ได้สั่งสมอบรมมา วันนี้ได้มาฮ้ายมาฮอม งานศพพระเดชพระคุณหลวงปู่แหม 200 บาท ก็ขออำนวยปอนหื้อญาติโยมโยมแม่ได้พร้อมกับลูกหลานญาติกาวงศ์วานต้านเจ้ามีความสุข มีความเจริญ พยาธิอาพาธข้อเข็ญเวรภัย หื้อได้หอม หื้อได้หาย หื้อได้มลายหายไป หื้อได้กิ้งกาดออกจากต๋นจากตั๋วต้านเจ้า เหมือนน้ำตี้กิ้งกาดลงจากใบบัวใบบอน แม้นว่าโยมแม่อุไรวรรณ อภิธัญญากร ปรารถนาจักอุทิศผลบุญตานหื้อป้อเกิดแม่เกิด เตวบุตรเตวดาญาติตังหลาย หื้อต้านได้กิ๋นตี้ล่วงลับมรณะไปสู่ปรโลกไปหน้า หื้อเปิ้นได้กิ๋นได้บริโภค ได้ป๊นจากตี้ยาก ได้พรากจากตี้ตุ๊กข์ ได้เถิงสุข เป๋นตี้แล้วคือเมืองแก้วยอดเนรปาน นับแต่นี้ไปหน้าหื้อโยมแม่เจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร อายุมั่นยืนยาว หื้ออยู่ได้ 120 ขวบเข้าวัสสา ได้อยู่ก้ำจูวรพุทธศาสนาไปเสี้ยงจิรกาลอันนานนั้นเทอญ ยะถา อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง ขอบคุณเน่อ แม่อุไรวรรณและทุกสาย วันนี้แม่ศรีต้นผึ้งสารภี ป้อตันเจดีย์สามยอด แม่สำริด นาเหลียงเมืองน่าน แม่จันเดือนใสเนาะ แล้วก็ตะกี้ป้อหนาน ป้อหนานปันดอนชัยทาสบเศร้าเน่อ ยายพรร้องวัวแดง ท่านพระอาจารย์กิต แม่นวลยอดคำปัน ป้อหนานประเสริฐนาน้อย แม่ดาราหนองแฝกสารภี แม่ดวงดีนารัตะ น้ำรัดจอมตอง แม่ฟองเมืองมาล่า บ้านนาน้ำมัน ตำบลสันเมืองยาว แม่สุแก้วคำอ้วน ศรีโพธาราม ยางเนิ้งสารภีเจียงใหม่ แม่อุ้ยสาว แม่คำนวณบ้านดินดำ แม่จันทร์ศรีสุขาแจ้งหัวลิน อำเภอฝาง แม่สุดแก้วศรีลาพรศรีเตี้ย แม่วิอิน แม่สาบสะเมิง อนุโมทนาบุญ ศรัทธานาบุญทุกท่านทุกคนตี้ได้โทรมาหื้อก๋ำลังจิตกำลังใจ๋เข้ารายก๋านมาในวันนี้ ขอหื้อท่านเจ้าได้อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง